ఈ వీడియో చూస్తున్న మీ యొక్క సేల్స్ వీడియోస్ అనేది మన ట్రాక్టర్ గైడ్ ఛానల్లో ప్రకటించాలనుకుంటే కింద కనిపిస్తున్న నెంబర్కి అనేది వాట్సాప్ చేయండి. ఫొటోస్ కానీ వీడియోస్ కానీ ఇంట్రెస్ట్ ఉంటే పంపించగలరు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో మీకోసం ఒక సెకండ్ హ్యాండ్లో ఒక మంచి ట్రాక్టర్ అనేది అమ్మడం అయితే జరుగుతుంది. మరి మీరు ఎవరైనా సరే కావాలనుకుంటే ఈ వీడియో అనేది పూర్తిగా చూడండి. మీకు మొత్తం డీటెయిల్గా అయితే చెప్పడం జరుగుతుంది ఈ వీడియోలో. ముందుగా ట్రాక్టర్ పేజ్ చూసుకుంటే స్వరాజ్ 735 బండి అనేది అమ్మడం అయితే జరుగుతుందన్నమాట. మరి మీరు ఎవరైనా సరే కావాలనుకుంటే ఈ వీడియో అనేది పూర్తిగా చూడండి, మీకు మొత్తం డీటెయిల్గా అయితే తెలుస్తుంది. అలాగే దీనికి సంబంధించిన లొకేషన్, ప్రైజ్, మోడల్ అనేది చెప్తాను, ఎక్కడ మిస్ కాకుండా చూడండి. మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకుంటే పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ అయితే వస్తుందన్నమాట. మిస్ కాకుండా మన ఛానల్ అనేది డైలీ ఫాలో అవ్వండి. అలాగే మీ యొక్క సేల్స్ వీడియోస్ కూడా మన ఛానల్ ప్రకటించాలనుకుంటే స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దానికి సంబంధించిన డీటెయిల్స్ పంపిస్తే ఈ విధంగా వీడియో అనేది చేయడం అయితే జరుగుతుంది. లేట్ చేయకుండా టాపిక్లోకి వెళ్తే ముందుగా దీని యొక్క మోడల్ చూసుకుందాం. 2020 మోడల్ అనమాట. దాదాపు మనకి 20 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్లో ఉంది, ఎలాంటి ప్రాబ్లమ్స్ ఏం లేవని కూడా కస్టమర్ అయితే చెప్పడం జరిగిందనమాట. దీని యొక్క టైర్స్ కూడా మనకి సీల్ టైర్స్ అయితే వేయడం అయితే జరిగింది. కొత్త టైర్స్ అయితే వేయించామని కూడా కస్టమర్ అయితే చెప్పడం జరిగిందనమాట. అలాగే దీని యొక్క మోడల్ ప్రైజ్ వచ్చేసి మనకి 1,30,000 అయితే చెప్తున్నారు కస్టమర్ అనేది. ఇది ఫిక్స్ అమౌంట్ కాదు, అలాగే ఇదే ఫైనల్ అమౌంట్ ఏం చెప్పలేదన్నమాట. వీళ్ళు ఎవరైనా సరే కావాలనుకుంటే ఒకసారి కస్టమర్తో మాట్లాడండి. ఈ వీడియో కింద టైటిల్లో కస్టమర్ నెంబర్ అయితే ఉంటుంది. మీరు కస్టమర్తో మాట్లాడితే మీకు మొత్తం డీటెయిల్గా అయితే చెప్పడం జరుగుతుంది అనమాట. బండి యొక్క లొకేషన్ చూసుకుంటే కృష్ణా డిస్టిక్లో అయితే ఉండడం జరిగింది, పక్కన విలేజ్లో అనమాట. కృష్ణా డిస్టిక్లో ఎవరైనా ఉంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి, మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. విలేజ్ వచ్చేసి చిల్లబోయిన పల్లి అనే విలేజ్లో అయితే ఉండడం జరిగింది అనమాట. చిల్లబోయిన పల్లెలో ఉండడం అయితే జరిగింది. మరి మీరు ఎవరైనా సరే దగ్గరలో ఉంటే ఒకసారి వెళ్ళి చెక్ చేసుకొని మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకుంటే మన ఛానల్ ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి, పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీకోసం ఇలాంటి మరిన్ని వీడియోస్ తీసుకురావడం అయితే జరుగుతుంది. అలాగే మీరు కూడా కావాలనుకుంటే ఒకసారి వీడియో అనేది పూర్తిగా చూడండి, మీకు మొత్తం డీటెయిల్గా తెలిస్తే ఒకసారి కస్టమర్తో కూడా మాట్లాడి మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే మీ యొక్క సేల్స్ వీడియోస్, మీ దగ్గర కార్ కానీ, బైక్ కానీ, ట్రాక్టర్ కానీ, ట్రాలీ కానీ ఏది అమ్మాలనుకున్నా సరే వాట్సాప్ చేయండి. దానికి సంబంధించిన డీటెయిల్స్ కూడా పంపిస్తే ఈ విధంగా వీడియో చేయడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, ఇంకా ఇది వీడియోలు చెప్పాలనుకునేది ఇంకా నెక్స్ట్ వీడియోలు కలుద్దాం. అంతవరకు జై హింద్.